제네시스 차량에 장착이 되어 있는 파워텍 8단 후륜 2륜 미션 모습입니다. 방금 탈거를 해 놓은 상태이고요. 이 미션을 2층 조립실로 옮겨서 수리를 할 거고요. 그리고 미션 앞부분에 장착이 되어 있는 토크 컨버터는 신품 토크 컨버터로 교체를 해서 작업을 이어가도록 하겠습니다. 2층 조립실로 옮겨서 깔끔하게 수리를 한번 해보도록 하겠습니다. 기존에 장착이 되어 있던 토크 컨버터 모습이고요. 이제 이 토크 컨버터를 신품 토크 컨버터로 교체를 해서 작업을 이어가도록 하겠습니다. 그리고 깨끗하게
수리 작업을 해놓은 미션이고요. 이제 이 미션 앞부분에 컨버터를 장착을 해서 작업을 이어가도록 하겠습니다.